ลองสอบถามเบิ่งลาวลองเบิ่ง เดี๋ยวถามให้ มันก็ มันสิเอาเมือ มันรถนี่มันเอาเมือเที่ยวเดียวเลย เออ มันก็บ่หลายปานใด เออ เออ ตอนแก่มากับเพิ่นและแก่มา เออ ก็ข้างนี้ถือว่าแล้วเรียบร้อยพี่น้องเนาะ มื้อแลงก็แล้วแล้วนี่เนาะ เนาะช่าง โอ้ มันเหี่ยวไปได้ก่อน เออ เทแต่เช้าพุ้นบ่ซะ ช่วง 8 โมงนี่ อ๋อ เพิ่นเทคานแล้ว คันมันแห้งนี่คือว่าก่อแล้วเลยเนาะ ห้องครัวเพิ่นยังเหลือน้อยเดียวนี่แหละพี่น้องเนาะ เหลือแต่แจเดียวนี่ บ่ได้ฝันหยังบ่ โอ้ ฝันบ่ค่อยดีเลยบ่ใส่ เมื่อคืนนี่ฮะ ฝันแนวใด ฝันว่ามันมีผีอยู่หรือมีหยังนี่แหละว่าซั่น มันมาแล้วมันลี้อยู่ในชายคาเฮือน มันเป็นเงาดำๆ จนเหลอไปเลยเมื่อคืนนี่ เอา ฝันอะไร บ่แม่นละเมอบ่ จนละเมอฮ้องผู้เดียว คืนนี้อะไร จนนั้นฝันจนละเมอ โดย โอ้ แม่นเจ้าย้านผีไปจัก บ่เคยย้านผีเด้ แต่ว่าฝันเห็นผีคืนนี้ บ่เคยฝันจักเทื่อ เมื่อคืนนี้ฝัน เป็นอะไร เป็นเงาบ่ มันเป็นเงาแล้วเขาบอกว่า น่ะ เอาเนาะ ครับ ทักทายสบายดี สบายดี สวัสดีพ่อแม่พี่น้อง สบายดีป้าลุง แล้วก็ FC กันเบิดสู่ผู้สู่คน เบิดสู่หม่องสู่บ่อน บ่ว่าสิอยู่ฝั่งลาว ฝั่งไทย และอยู่ทางต่างประเทศเด้อพี่น้องเด้อ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบน้องพัดไซแชนแนลอีกแล้วพี่น้องเนาะ เสียงก็อยากแหบๆ พี่น้องเอ้ย กินของหวานกินก่อนพี่น้องเนาะ เปิดคลิปอยู่กลางทางพี่น้องเอ้ย พอดีทางเที่ยวขนาดพี่น้องเนาะ โอ้ย กินขนมมกกินเนี่ย แหบคอพี่น้องเอ้ย เอาพี่น้องเนาะ มาพบมาเจอกันมื้อนี้ก็ยังอยู่ทางบ้านทางเฮือนของลุงอาจเพิ่นคือเก่าพี่น้องเนาะ ว่าสิขึ้นไปทางบ้านสาวพรก็บ่ได้ขึ้นซ้ำพี่น้องเนาะ เอาเป็นว่ามื้อหน้าซะพี่น้องเนาะ ทางบ่าวนิวเพิ่นก็คาเวียกเพิ่นว่าพี่น้องเอ้ย วานที่เพิ่นขึ้นไปกับไอรีแล้วบ่วานนี่เนาะ ขึ้นไปก็บ่ชวนอีกเด้บ่าวนิวนี่เนาะพี่น้องเนาะ ลักขึ้นไปอีก โอ้ ว่า เพิ่นชวนแต่ตอนอยู่เฮือนสาวแต๋วพู้นแหละพี่น้องเนาะ ชวนขี่รถจักรขึ้นไป แต่ว่าน้องบ่าวไซเพิ่นมาเวียกแหน่ เมื่อวานคาเวียกอยู่เซโนพี่น้องเนาะ เลยบ่ได้ขึ้นไปพี่น้องเอ้ย ว่าสิพากันขึ้นมื้อนี้ก็บ่ได้ขึ้นเนาะ ฟังเบิ่งมื้ออื่นมื้อฮือพู้นแหละพี่น้องเนาะ ว่าสิขึ้นไปอยู่ แต่ว่ามื้อนี้ก็เข้ามาอัปเดตเบิ่งทางบ้านทางเฮือนของลุงอาจคือเก่าเนาะพี่น้องเนาะ ว่าทางช่างเพิ่นเฮ็ดฮอดไสพี่น้องเนาะ เพิ่นก่อแล้วบ่มื้อนี้พี่น้องเนาะ เจ้าว่าเพิ่นสิมุงเลยบ่จักพี่น้องเอ้ย เดี๋ยวเข้าไปเบิ่งชมนำกันจั่งใดครับพี่น้องเนาะ ไป ไปพี่น้องเนาะ โอ้ ยังถอยมาไกลแท้นี่ สิเอาไปไสอันนี้ฮะ แก้ลิ้น แก้ลิ้น โอ้ เว้าเป็นตาจะแก้นำแท้ แก้ลิ้นว่ะ เถอะพี่น้องเนาะ เบิ่ง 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 อันนี้สิเป็นคนกระเบื้อง เพิ่นกำลังอันคนย้ายกระเบื้องเนาะ สิมุงเลยบ่นี่ มื้ออื่น มื้ออื่นสิมุง อันนี้เสริมตัดอันนี้ก่อน ฮะ ตัดสั้นมันนี่เด้ เวลามุงมันแจบเข้ากันเลย โอ้ ต้องได้ตัดทุกอันเลยบ่ แม่น สบายดีเด้อ สบายดี เอาคนมานี่ คนมาตัดบ่ คนมาแยก เมือตัดอยู่เฮือน โอ้ สิมาตัดอยู่เฮือนพุ้น เออ โอ้ มันต้องได้ใช้ไฟฟ้าบ่ แม่น คนเมือแล้วคนมาอีก เออ โอ้ ใส่ล้อนี่ ใส่ล้อนี่แหละ มันบ่มีรถไถ มีรถไถแล้วใส่เที่ยวเดียวก็เบิดเลย บ่าวนิวบ่เข้ามาบ่ บ่าวนิวเนาะ จักแหละ พอได้ให้ลาวอันคนไปให้ พอได้แก่ไปให้ แม่นแหละ เออ ลองสอบถามเบิ่งลาวลองเบิ่ง เดี๋ยวถามให้ มันก็ มันสิเอาเมือ มันรถนี่ มันเอาเมือเที่ยวเดียวเลย เออ มันก็บ่หลายปานใด อ่ะ ตอนแก่มากับเพิ่นและแก่มา เออ รถลาวหั้นละแก่มาให้ อันลองประสานงานเบิ่งว่าอยากให้บ่าวนิวหั่น มันยางล้อมันก็บ่อยากทนปานใดแน่ ชุดก่อนก็เมือก็ชุดก่อนก็ยางมันรั่ว เออ คันแก่เมือนี่ใช้รถเมือบ่นี่ เออ ดึงใส่รถจักรเมือ แม่น ก็อันนั้นเลยว่าจะให้ประสานงานลองเบิ่งกับบ่าวนิวลองเบิ่งว่า โดย งานนี้ต้องพึ่งบ่าวนิวเนาะ แม่น เพิ่นมีรถใหญ่เด้พี่น้องเนาะ แม่นแหละ พอได้ใส่ก้นรถเพิ่นไปพี่น้องเอ้ย สิเอาไปตัดอยู่ไส อยู่เฮือนเจ้าบ่ เฮือนไผ เฮือนช่างนี่แหละ ช่างยาวนี้ อ่ะ จักแผ่นรวมเบิดนะ ตัวแยกไว้หั่น แยกไว้แล้วบ่ แยกไว้ละ ใช้พาไปเบิ่งก่อนดูไป นับอยู่บ่จักแผ่น จักตัวนี้เท่าใดวะนั่น ลูกชายลูกโอ้เดินตัวนั้นเท่าใด 17 17 แผ่น อยู่รอ 17 แผ่น แม่นเบิดเลยบ่นี่ฮะ เออ ตัวนี้นั่นเพิ่นว่าให้ใช้ตัวใหม่นี่ แม่นเบิดเลยทางลุ่มกะ ก็มีแต่ตัวใหม่ มีแต่ว่าตัวใหม่นี่เหรอ โอ้ ว่านะ เอา เลือกเอาแต่ตัวใหม่ ซุเจ้าเลือกไว้เบิดแล้วเนาะ ถ้าถามเบิ่งช่างเพิ่นนั่นลงมาอีกบัดนี้ แม่นได้กะ การงานกับบ่าวนิวลองเบิ่งว่าให้รถบ่าวนิวหั่นมา โดย เพิ่นคาเวียกบ่ เพิ่นได้เบิ่ง เดี๋ยวสิถามให้ เบิ่งพี่น้องเนาะ เดี๋ยว เพิ่นคาเวียก คือเจ้าสิขนเข้ามื้อนี้เลย เออ คือว่าช่วงแลงๆ ก็ได้บ่ ช่วงแลงก็ได้อยู่ เออ ถามเบิ่งช่างเพิ่นก่อน เบิ่งสิลองถามเพิ่นให้ พี่น้องเนาะ ทีนี้ก็โจะโทรถามทางบ่าวนิวเพิ่นพี่น้องเอ้ยเนาะ เพิ่นว่าเพิ่นยังคาเวียกอยู่ตอนนี้พี่น้องเนาะ นี่แต่ฟังเบิ่งประมาณช่วงสี่แลง คันใดยังบ่มาก็ ซุเจ้าก็แก่เข้าเอง ลุยเลย ถ้าว่าลาวสิ ฮะ ลุยเลยมื้อนี้ สิเฮ็ด สิอัน เอาเข้าตอนนี้เลย อ๋อ นี่เข้ามื้อนี้เลย ยันว่าคันบ่พาวก็ถ่าลาวก่อน บางเทื่อลาวเข้ามา สีแลงๆ บ่ายๆ นี่ เราเจ้าสิแก่เข้าเองก็ตามใจ คันจักถ่าลาวแก่ให้ก็ทางเบิ่งลาวเข้ามาอยู่ดอก ยังแล้ว ยังคาเวียกลาวอะ พี่น้องเนาะ เพิ่นก่อข้างนี้ถือว่าแล้วเรียบร้อยพี่น้องเนาะ มื้อแลงก็แล้วแล้วนี่เนาะ เนาะช่าง โอ้ มันเหี่ยวก็ได้ก่อ เออ เทแต่เช้าพุ้นบ่ซะ ช่วง 8 โมงนี่ อ๋อ เพิ่นเทคานแล้ว คันมันแห้งนี่คือว่าก่อแล้วเลยเนาะ ห้องครัวเพิ่นยังเหลือน้อยเดียวนี่แหละพี่น้องเนาะ เหลือแต่แจเดียวนี่ ว่าประตูนี่เพิ่นตั้งแต่วานนี่แม่นบ่ ตั้งแต่วาน ถ้าเบิ่งนำกันว่าสิแล้วคือบ่แล้วพี่น้องเนาะ แล้วสิ เพิ่นก่อตัวนี้แล้วนี่ก็เบิดแนวเฮ็ดแล้วบ่ สิพากันแก่กระเบื้องเข้า แม่น มันบ่มีเวียกเฮ็ดเลยติ แม่น นี่ นี่ เอาซื้อของกินมาให้ทางโรงงานเพิ่นเนาะ เบิ่ง บ่แม่นซื้อดอก นำมาแต่ห้างพี่น้องเนาะ เห็นเพิ่นจ่มว่ามีของกินอยู่วานนี่พี่น้องเนาะ เห็นว่ากินข้าวกับบ่ชิง ตำบ่ชิงไข่อยู่อะ นี่เพิ่นกินข้าวกับหยังเด้มื้อนี้เนาะ เออ เด้อ สบายดีเด้อ น้องใสเด้อ เด้อ สบายดี ฮ้อนพี่น้องเนาะ ย่างเอาเดียวนี่ก็ยังฮ้อน ตอนบ่ายฝนตกเด้อ ตอนบ่ายฝนตก แน่นอน เจ้าคือฮู้อะนะ มันฮ้อน มันสิตกอยู่แล้ว เออ เจ้ามีวิชาอาคมบ่จักนี่ ฮู้ไปก่อนเด้ แล้วเบื้องหลังบ่ธรรมดาเด้นี่ เบิ่งแดดเบิ่งหยัง เบิ่งทำท่าทำทางเด้ มันก็ตั้งเข้ามา เออ ตอนเฮาขี่รถมากินยิบๆอยู่ คือว่าสิบ่ฮอดพี้อยู่ เฒ่าเพิ่นรู้จักดอกผู้เฒ่า ผู้เฒ่าติ แสดงว่าลุงอาจเฒ่าแล้วแม่นบ่ เฒ่าแล้ว 50 ปี น่าก็ยอมรับว่าลาวเฒ่าแล้ว เป็นวัยรุ่น กินแล้วบ่ข้าวมื้อนี้ กินแล้วแต่เช้า เออ ได้หยังกินข้าวเช้า กินซี้นแห้ง เอามาใช้ซี้นแห้ง ดี โอ้ เอื้อยเฮ็ดไว้ให้ ซื้อฝากสั่งยาวซื้อ อ๋อ คือว่าแม่บัวคำเฮ็ดไว้ให้ ปิ้งซี้นแห้งกินติ เออ เอาซะ เอาปีกมาให้ ยามเราบ่มีของกิน เออ ปิ้งตับกับปิ้งหมูอย่างนี้เนาะ มาทั้งหมูเนาะ แม่น มาแต่ฮ้านคือเก่า ตกแต่ได้ลงมาใส่ หึ ตกมาแล้วบ่ บอกบ่แปลกไป อย่าพึ่งเด้อ ให้ถ่ายคลิปแล้วก่อนเด้ เออ ตกล้างรถใหม่นี่ ล้างแล้ว ล้างให้ลุงอาจยังบ่เฮ็ดล้าง เออ เจ้าก็เปิดน้ำเลยแม่ สูบน้ำเลยแม่ มันเปื้อนพอดีเลย เอาไว้ไปล้างเช็ดให้แน่ ใหม่เนาะ เออ อยากล้างก็บ่ได้ยากได้ ไปสูบน้ำล้างให้เลย เช็ดเอาสบู่หัวสะหัวใส่ บ่แม่นล้างแนวนั้น หาล้างแบบใดซะ ล้างแบบหนึ่งอีก ล้างแบบหนึ่งอีก ล้างแบบเขาล้างกันหั่นนะ แบบเขาล้างกัน ล้างสีหั่นนะ ล้างสี ล้างแบบใดแว่นล้างสี แว่นเขาบ่ เขาว่าล้างรถใหม่ เขาว่าซื้อรถมาใหม่ต้องล้าง เขาว่าเขาล้างบ่ได้ เออ คันนั่นก็เพิ่นก็เอาเข้าฮ้านอัดฉีด แล้วก็ให้เพิ่นฉีดให้ คือว่าล้างเอง ก็คันบ่เปื้อนก็ล้างเอง คนละอันแล้วเนาะ เลย ล้างแบบ ล้างแบบเพิ่นล้างกันหั่นนะ แบบ แบบเพิ่นล้างรถใหม่หั่นนะ โอ้ อันนี้รถเก่า เพิ่นล้างขี้ตมเลย ล้างแบบเพิ่นล้างกัน ล้างแบบเพิ่นล้าง จักล้างแบบใดแล้ว ล้างแบบเพิ่นล้างเนาะ มอเตอร์ไซค์ก็บ่เคยล้างจักเทื่อ เอ้ย เว้าหยอกกันพี่น้องเอ้ย ได้เมื่อคืนนี่บ่ได้ฝันหยังบ่ โอ้ ฝันบ่ค่อยดีเลยบ่ใส่ เมื่อคืนนี่ฮะ ฝันแนวใด ฝันว่ามันมีผีอยู่หรือจังนี่แหละว่าซั่น มันมาแล้วมันลี้อยู่ในชายคาเฮือน มันเป็นเงาดำๆ จนเลิกไปเลยเมื่อคืนนี่ เอา ฝันอะไร บ่แม่นละเมอบ่ จนละเมอฮ้องผู้เดียว คืนนี้อะไร จนนั้นฝันจนละเมอ โดย โอ้ แม่นเจ้าย้านผีไปจัก บ่เคยย้านผีเด้ แต่ว่าฝันเห็นผีคืนนี้ บ่เคยฝันเลย เทื่อเมื่อคืนนี้ฝัน เป็นอะไร เป็นเงาบ่ มันเป็นเงาแล้วเขาบอกว่าเงาผีร้าย เงาผีร้าย เออ มันมาแล้วมันอยู่ในใต้ชายคาเฮือนครับ เฮือนมันเป็นจังซี่ โดย มันใต้ชายคาเฮือน เห็นเงาดำๆ แล้วฮ้องใส่มันว่า มึงบ่ต้องมาดอก ว่าขอโทษนำเนาะ คำหยาบ โดย มึงบ่ต้องมาดอก กูบ่ย้านมึงดอก เออ มึงไปดอก มึงไปก็ไป แบบมึงอ่านฮ้องใส่มันนะ โดย แต่ฮ้องอีหลีแบบ เออ มึงมาว่าตัวเองฮ้อง ก็ละเมออะไรกันว่า โอ้ เรียกว่าเล้อเพิ่นว่า เออ เคยเป็นอยู่ เฮาก็เคยเป็นแบบนั้น เคยเป็นอยู่ เป็นดูอยู่ พวกเราก็เป็นดู คืนนี้ก็ฝันคือกัน เฮาก็ฝันเห็นผีคือกัน เว้าอีหลีนี่บ่ได้เอาตั๋ว คืนนี้ก็ฝันว่าหมู่มาบอกอยู่เฮือน กำลังนอน กำลังนอนแล้วหมู่มาไขประตู ประตูเฮาบ่ได้ล็อกว่ะ เฮาก็ฝัน มันแนมมาแต่ไกล มันว่ามันแนมขึ้นมาเฮือนเฮาเลย มันเห็น มันว่ามันเห็นเป็นอันเด็กน้อยอันยืน แบบว่าซุมเฮากำลังอัน คนแถวเฮือนกำลังนั่งผิงไฟหั้นนะ แต่มีเด็กน้อยอันนั่งกอดแข้งอยู่อะ เขาแนมมาเห็นน่ะ แล้วพอดา เฮือนเฮามันเป็นสองชั้นเด้ เขาแนมขึ้นไปแต่มันเห็นอันอยู่ในบ่อนไม้แป้นที่ว่ามันเป็นฮูหั้นนะ เออ แบบเดียวแหละ ลุงอาจก็ฝันไปแต่แบบเดียว มัน แนมขึ้นไปเลย เป็นตาอันใหญ่ๆ ว่ะ หมู่มาบอกหาเฮา กูจนบ่กล้าฮอดอยู่เฮือน จนปบว่ะ ฝันพอดีตื่นสะดุ้งตื่นก่อนโมงปลุก เออ ฝันเป็นตาย้านอีหลี เฮาก็ตอนนั้นก็ฝันจนนั่นจนเลิศ จนหว่างปี 2 ปีเฮาก่อนน่ะ จนละเมอนะ เอาง่ายๆ ก็ พอจนนั่นฮ้องขึ้นบาดเดียวเลย พ่อแม่จนนั่นมาเอิ้นเอา ย่างคล้ายๆ แบบผีอำแบบเขาย่างกันออกมาทางประตูหั่นนะ เฮือนผ่อนล็อกตอนนั้นฮะ ว่าฮ้องดังขึ้นบาดเดียว เฮาไปนอนกับน้องอยู่ลุ่มเด้ โดย ฮ้องขึ้นบาดเดียวเลย ใครแต่พ่อกับแม่ฮะนอนอยู่เทิง แล้วเพิ่นได้ยิน เพิ่นมาเอิ้นเอา ไปสัตว์ประตูปีนะฮะ สัตว์ประตู ตื่นมาก็เจ็บมืออีหลีได้ ฮู้เมื่อขึ้นมา แบบว่าไปเลยนะ แม่น ไป มันพออันมาสิกมาเอิ้นเอา แล้วก็จังค่อยๆ มีสติขึ้นมา บ่ได้ฮู้ว่าตัวเองเฮ็ดหยัง มาเบิ่งมือ พ่อเล่าให้ฟังว่าไปสัตว์ตูนั่นนี่ เบิ่งมือก็เจ็บอีหลีมือฮะ จนช้ำจนเขียว คล้ายๆ ผีอำนะเนาะ อันตรายเด้นี่ก็คะแนนมันอยู่ผู้เดียวนอนผู้เดียว คะแนนว่าบ่มีคนเอิ้นเอาก็ได้เนาะ บ่นอนมาใส่ก็เคยเป็นเทื่อนึงพี่น้อง แต่เกิดมานี่จื่อได้นี่ ว่าแล้วก็ฝนสิมาอีหลีแล้วนี่เนาะ มืดมา มืดมาเลย ฝนมาแล้วเด้ มาแล้วบ่ มาแล้วก็เมือเฮาก็ เมือบ่ได้แล้ว อยู่นั่งอยู่นำเจ้านี่แล้วมาก็เป็นจั่งใดเนาะ คืออย่างมันสะท้อนแสงวะ เบิ่งทางนี้ เออ มันอยากสะท้อนแสงเว้ย ช่างสิเอาอันกระเบื้องเมือเลยบ่ฮะ อ๋อ พักเที่ยงเลย เที่ยงเลย อ๋อ ตัดแล้วบ่ได้ออกมา มันสิตัดแล้วสิเอาออกมาเลยเนาะ เฮ็ดหน่อย เอาโทรศัพท์มาบ้างมือสายมันเรื่อยๆ คือเอาในยนต์ โอ้ย เย็นเด้ ลม เอามือมาโดด คือเอาทางทงนั่นแหละ เมื่อสากมันก็อยู่หั่น บอกฉันจะให้ลุงยาวตัด ลุงยาวตัดแล้ว แล้วเอามาเอาตัวนี้มาตัด แล้วกดตั้งโต๊ะกดลงมาแล้วมันจึงสบาย เอาใส่บอร์ดรถ นั่นแหละ กินข้าวแล้วพากันออกมาเอา นักเรียนนอกไปแล้ว นักเรียนนอก นักเรียนนอกเด้ นักเรียนนอกบ่นะ นักเรียนนอกแล้วพายกระเป๋าอยู่ดิ เบิ่งพี่น้อง พาเบิ่งวิธีเพิ่นแก่พี่น้องเนาะ เพิ่นแก่ใส่รถมาเลยเด้อพี่น้องเนาะ ถ้าเพิ่นว่า ถ้าวันนี้เพิ่นย่านเพิ่นบ่มาหั้นนะพี่น้อง ย่านเพิ่นคือเวียก เพิ่นเลยสิแก่เข้าไปเอง เบิ่งเด้อเพิ่นเฮ็ด รถไถก็บ่มีเนาะ คันว่ามีรถไถพอได้ใช้รถไถเนาะ บ่มีนะ คะแนนสร้างเงินอีกผู้หนึ่ง เราอยู่ใครอยู่เนาะ คือว่าเรามีบ่ผู้น่ะ มี เราผู้เฮ็ดนาเนาะ นั่งแล้ว ก็ดึงไปในนั้นได้พี่น้องเนาะ พอสิไปมันนะก็ ผู้ดึงออกไปจนฮอดนอกทาง ผู้ซ้ำสุกเอาหั้นแหละ ว่าง่ายๆ กันเนาะ ซ้ำสุกเอาพี่น้องเอ้ย ขึ้นรถก็จักหน่อยก็ได้ลงอีก พี่น้องเนาะ มันไกลแหละ มันซูมก็แบบมัวเลยเนาะ พี่น้องเอ้ยเนาะ ก็คือทางเฮือนลุงอาจนี่ก็ถือว่าใกล้จะสำเร็จแล้ว ถ้าลุ้นเบิ่งว่ามื้อแลงเพิ่นสิคานตัวนี้แห้งบ่ พี่น้องเนาะ คันคานตัวนี้แห้งก็คือสิได้ก่อแล้วมื้อนี้พี่น้องเนาะ มื้ออื่นก็เพิ่นก็คือสิได้มุงพี่น้องเอ้ยเนาะ นี่ มันก็ยังได้แต่ข้างเดียวนี่แหละพี่น้องเอ้ยเนาะ เอา โอเคแล้วจ้ะพี่น้องเด้อ สำหรับคลิปนี้ก็เอามาอัปเดตพี่น้องเบิ่งเนาะ ก็ยังนี่พี่น้องเอ้ย อัปเดต แล้วก็ของกินเขามาให้ลาวอะไรพวกเนาะ เดี๋ยวมื้อแลงน้องประชาสิพาพี่น้องเขาเบิ่งอีก คะแนนว่าบ่คาเวียกพี่น้องเนาะ โอเคเด้อพี่น้องเด้อ สุดท้ายนี้ขอขอบคุณขอบคุณ FC ทุกคนที่เข้ามารับชมเนาะ ฝากพ่อแม่พี่น้องเป็นกำลังใจกดไลค์กดแชร์ให้พี่น้องเอ้ย ถ้าว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยหลายๆ เนาะ ขอกล่าวคำว่าสบายดี สบายดี